네, 안녕하세요. 요번 육모를 치고 제가 육모를 한번 이렇게 우리 친구들하고 같이 이제 수업하려고 검토를 했고요. 하고 있는 와중에 보니까 확실히 지난 삼모나 오모보다는 어렵죠. 그죠? 그런데 이제 제가 이제 유튜브에 올리는 이 강의는 보통 딥북 강의라고 해가지고, 어, 왜 두 가지를 이야기하잖아요. 그 수능 그 문장 구조가 좀 이렇게, 아니죠. 수능 문장 구조가 아니고 수능 문제 구조가 좀 엉성하다. 제일 마지막을 보면 웬만하면 답이 돼가지고, 이걸 좀 포맷을 좀 달리 해야 되지 않겠나. 어, 어떻게 보면 중학교 한 3학년 실력이라도 고등학교 3학년 문제를 우리 방식으로 풀게 되면 2등급이 나오는 변별력이 없는 시험이다라는 거를 제가 4년 동안 계속 고발하고 있거든요. 그래서 제가 수업을 좀 우리끼리 먼저 하고 우리 친구들끼리 먼저 하고 제가 유튜브 올릴 때는 좀 지나서 한 1, 2주 지나서 올렸는데 이번에는 문제가 상당히 좀 어려워서 미리 제가 한번 말씀을 드리고 공부를 한번 해보시면 어떻겠느냐 이런 느낌을 이런 느낌이 좀 들어서 저 지금 편집 안 합니다. 그냥 그래서 이제 그대로 올라갈 테니까 그냥 좀 들어주시면 좋겠습니다. 자연스러운 강의라고 보시면 되겠죠. 어, 그리고 두 번째는 뭔가 하면은 이 수능에서 주는 정말로 아름답고 우리가 필요한 개념들을 해석을 이상하게 해가지고 접근하지 못하도록 하는 그런 어떤 그 평가원의 어떤 해석을 고발하고 있었죠. 그죠? 그래서, 두 가지, 이야기를 합니다. 저는 이제 따박따박 하나씩 하나씩 해석하지 않고요. 이제 수능은 요쪽만 보면은 야, 답이 나오지 않느냐 이 얘기를 하나 하는 거고요. 그리고 해석이 이제 혼자 공부하지 못하도록 되어 있는 것들은 이제 혼자 공부할 수 있도록 그 전체적인 함의를 제가 말씀을 좀 드리는 거죠. 그렇게 해서 되는 실제로 도움이 되는 그런 강의가 되었으면 하는 바람입니다. 자, 그러면 보니까 이제 31번부터 34번까지가 가장 어려운 문제가 두 문제가 나오고요. 뭐 그렇습니다. 그래서 가장 어려운 두 문제는 제일 마지막을 보고 사실은 되는데 좀 약간 기술이 필요하고요. 그 다음에 이제 1위, 2위는 제가 좀 기본적으로 설명을 좀 드려야 돼요. 그래서, 따박따박 해석은 여러분들이 그 평가원의 해석서나 아니면 EBS나 아니면 일타 강사 이런 훌륭하신 강사분들 계시죠? 그래서 이제 공부하시면 되고요. 저는 이거 혼자 했을 때 이게 뭔 말이지, 뭔 말인지 이해가 안 된다 이런 거 있잖아요. 그죠? 그런 거에 도움이 좀 되도록 하는 게 목적입니다. 자, 31번 그럼 한번 봅시다. 저는 제일 마지막에 rather than 이래 나오잖아요. 이거보다는 요거야라고 이야기가 나오면서 preservationist라고 해서 이제 보존하는 뭐 이런 보존하는 사람 뭐 이렇게 나오는 것 같은데 그래서 요 얘기를 먼저 읽었고요. 그다음에 이제 이것만 가지고 이거를 보기에는 좀 그렇더라고요. 그래서 요 빈칸에 어떤 이야기가 나오는지 보니까 여기도 보존하는 사람이 나온단 말이에요. 그죠? 그럼 보존하는 사람이 두 가지가 나오는데 하나는 컨저베이셔니스트가 나오고 하나는 프레저베이셔니스트가 나와서 보존하는 사람이 두 가지가 나오거든요. 그러면 이제 요래만 딱 봐도 어때요? 수능에서 보면 한 두 가지 측면에 관련된 이야기가 나오는 거잖아요. 그러면 컨저베이셔니스트 같은 경우는 어떤 거를 하는 사람인데 프레저베이셔니스트는 이런 사람이다 해서 이거 두 사람에 관련된 이야기에 대해서 그죠? 그러니까 둘 다 보존하는 사람인데 어떻게 보존하느냐에 따라서 좀 다른 워딩을 쓰는 거겠죠. 그죠? 자, 그래서 그런 이야기가 나오는 거다라는 걸 보고 첫 번째도 봤죠. 왜냐하면 보통 첫 번째 얘기에서 나는 이제 앞으로 두 가지 얘기를 할 거야라고 하면 그 두 가지 이야기가 나오는 거거든요. 그럼 지금 여기서 보시면 아까 말했듯이 프레servation이라는 보존과 컨servation에 대한 보존에 관련된 두 가지 이야기가 나오고 그럼 거기에 관련되어서 그럼 대부분 그렇습니다. 우리 저기 수능이 요 짧은 문장 속에서는 세 가지까지는 물론 가는 경우도 있지만은 웬만하면 두 가지 정도에서 전개가 나오는데 그 전개가 상당히 아름답습니다.
그래서, 그러면 이제 어떻게 되는가 하면, 컨저베이셔니스트 같은 경우는 이런 상태인데, 프리저베이셔니스트는 이러한 상태고, 계속 그래서 이러한 상태거든. 그래서, 컨저베이셔니스트가 하는 이런 이야기와는 달라. 그죠? 와 다르게 이런 거 하는 사람이야. 라고 봤는데, 여기서 보면, as found in a deteriorated state니까 요게 굉장히 상태가 안 좋은 상태죠. 왜냐하면 여기 이런 얘기가 나오죠. 나쁘게 하다. 그 나쁘게 된 상태에서 발견한 것 그대로 유지하는 게 나오죠. 그럼 이거는 원형을 보존하는 뭐 보존주의자. 그러면 요거는 뭐냐? 뭡니까 이거? 그럼 이것도 보존하기는 하는데 여기 보면 이제 약간의 변화를 갖다가 인정하면서 try to manage it. 근데 그것을 이렇게 manage 다루네요. 마귀에서 좀 더 연장시키기 위한 건데 그 연장시키는 그 아이디어는 제일 마지막에 나오긴 한다, 그죠? 그렇죠? 뭔가 이제, 그러니까 이게 원형 그대로 가는 이런 원형 보존주의자와는 다르게 약간의 변형을 용인하여서 사용할 수 있도록 또는 전시할 수 있도록 이걸 복구하고 고치시는 거네요. 그렇죠? 그래서 이걸 경영한다는 표현으로 썼네요. 그럼 이게 변형 문제로 나올 수가 있겠다, 그죠? 매니지 하는 이유가 아니면 요게 오히려 좀 더 근데 이제 이거보다는 이건 좀 주변 아이디어고 요거죠. 요게 요 얘기니까 그러면 이게 좀 뭔가 좀 사용할 수 있고 전시할 수 있도록 살짝 복원이나 이렇게 고쳐준다라는 그 상태는 어떤 상태인가 하면은 글쎄요. 이게 이래 보면 직관적으로 확 와닿진 않는데 다른 게 답이 좀 아니에요. 여기 좀 아니거든요. 요게 지금 빈칸, 이렇게 지금 밑줄을 점선이 아니고 이렇게 가는 게 더 좋겠죠, 그죠? 그 자연적인 상태는 요거잖아요, 오히려 그죠? 근데 이제 잠깐 좀 착각을 해서 자연적인 혹시 4번이 4번 많이 찍었네요, 그죠? 많이 찍었네요, 봐봐요, 그죠? 분명히 그 이야기는 됐을 거예요. 이렇게 복구하고 뭔가 고치는 거는 자연적인 상태는 요 얘기고요. 그냥 발견되어진 상태가 나쁜 그대로 그 자연스러운 거잖아요, 그죠? 그게 아니라 뭔가 좀 바람직한 조금 아니 다른 게 답이 아니라서 그 요거를 찍었습니다. 그러니까 이거는 어떤 구체적인 행위가 되는 거고요. 요거는 좀 약간 추상적인 어떤 상태를 얘기하는 거죠. 경제학에서도 desired state가 current state를 표현하는 것들이 있어가지고 desired라는 표현 자체가 영어에서 보면 조금 이렇게 바람직한이라는 그런 워딩을 그대로 쓰는 게 아니고 좀 뭔가 이렇게 예 그렇죠. 예, 좀 범위가 포괄적으로 좀 더 넓은 느낌은 있어요. 그래서 이게 약간 뭐랄까 그 이제 복원돼서 사용할 수 있어서 뭐 괜찮은 그래서 이렇게 뭐랄까 이제 바라는 그러니까 바라고 내가 이제 쓸 수 있는 어떻게 보면 쓸 수 있고 그렇죠. 요게 요 얘기 같죠. 그죠? 뭔가 사용되어질 수 있는, 그렇죠. 목적성에 맞는, 뭐 이런 느낌이 디자이어드 같은 그런 거를 좀 더 이렇게 여러분들 요번 시험에 이렇게, 요 디자이어드란 말을 갖다 이런 개념을 하나 더 장착하세요. 근데, 이거는 만약 몰랐다 하더라도 다른 게 답이 아니라서 요게 답이 아닌가. 이게 2위가 된 겁니다. 그죠? 80%가 틀렸으니까 20%가 찍었다 그러면 80%가 넘잖아. 그죠? 그러면, 어, 대부분 100% 이상이 몰랐다는 거죠. 왜냐하면 오지선다기 때문에 20%는 찍어서 맞추는 거라면 80%가 넘어갔다. 넘어간 거죠. 그러면 사실 100%가 몰랐다는 이야기도 되잖아. 그죠? 어떤 측면에서는. 아, 그래서 이렇게 설명을 드리면 좀 더 낫지 않겠나. 그러면 하나하나 해석이야. 여러분들 해야 되죠. 그러니까 이렇게 뼈대를 잡고 한번 해석해 보세요. 그럼 굉장히 재미있게 해석하고 싶을 거예요. 그래서 제가 일단 어려운 거 먼저 이렇게 올립니다. 그리고 제가 한번 생각해 보고 요청이라도 있으면 계속 이제 이어서 올리는데 그게 아니면 원래 그대로 좀 뒷북 유튜브가 돼야 되잖아요. 그죠? 영상을, 왜냐하면 제 수업을 보다 보면 이 답이 그냥 바로 툭툭 나오는 것들이 있으면 공부하기 싫어질 수 있거든요.
그래서 일부러 제 좀 늦춰서 이제 올립니다. 자, 아무튼 31번 수업 끝. 자, 32번 갑시다. 요거는 제가 블로그에 올리려고 이렇게 지금 편집해 놨죠. 그죠? 자, 32번입니다. 32번도 요거는 구이죠. 그죠? 구인데 답을 미리 알겠지만은 이거는 제일 마지막에 요렇게 읽으면 답이 돼요. 근데 이런 보세요. 여기 제시어가 나오죠. 그럼 제시어가 나오는 것들은 좀 보면 돼요. 그리고 그 제시어가 제일 마지막에 이렇게 나온단 말이에요. 어딘가 하면 프로이드가 이제 제안하기를 이렇게 했고 뭐 여러 가지 얘기가 나오는데 코튼 코트가 있단 말입니다. 어디서 어디까지? 여기서 이까지가 그럼 여기 이게 답이라고 봐도 돼요. 무방해요. 그리고 여기 나오는 모탈이 원래는 죽음의 존재거든요. 그 죽음의 존재를 인간이라 그러면 어떠한 인간도 왜 우리 인간은 죽기 때문에 시크릿을 유지할 수가 없는 거죠. 그 요게 답이 될 가능성이 크죠. 그래서 제가 늘 말씀드린 게 어떤 거죠? 코튼 코트와 제시어와 이태릭체와 그 다음에 이제 숫자의 추이를 봐라. 그리고 제일 마지막을 한번 읽으면 웬만하면 답이 툭 나온다. 그죠? 그래서 만약 안 나온다면 요걸 근거로 해서 위에 요렇게 읽으시면 굉장히 빠르게 읽혀진다. 처음부터 끝까지 이제 영차 읽으면 이게 좋긴 하긴 해요. 틀린 말은 아닌데. 그리고 타우톨로지라고 왜 동의어 반복이라고 해서 수학적인 전개 방식이 진리의 전개 방식이라고 생각하시는 분들이 서양 분들이거든요. 그래서 그 이제 영어의 어떤 그 진리 전개 방식은 동의어 반복이에요. 그래서 이게 같은 이야기를 계속 반복한단 말입니다. 그런데 첫 번째 이야기도 동의 반복으로서 굉장히 중요한 말이긴 해요. 한데, 이런 게 있습니다. 왜, unfamiliarity라고 해서 왜 생경스럽게 하기가 이번 3월인가 5월 모의고사에서도 그 주제로 나온 거잖아요. 수능이 80 그러니까 80억 인구의 그 탑티어 분들 0.001%의 그 평생을 갖다가 학문에 이바지하신 분들이 쓰는 글이란 말입니다. 어떻게 보면 이게 지배자들의 글이고 공부를 갖다가 한평생 하는 분들의 글이에요. 그 깨달은 바를 쓰는 거예요. 그럼 처음에 어떻게 쓸까요? 내 깨달은 게 있는데 그 깨달은 게 이거다라고 쓰면은 어때요? 굉장히 좀 뭐랄까, 우리가 평범하게 하는 그 일상에 관련돼서 굉장히 생경스럽게 얘기를 할 거 아니에요. 그럼 이게 뭔 말인지 모를 수 있단 말입니다. 그리고 그 말 모르겠냐? 그럼 이게 이거거든? 그래서 이게 이거야. 알고 보면 이게 굉장히 보면 웃기는 이야기죠, 그죠? 그냥 우리가 평소에 이제 아무 생각 없이 하는 행위인데 이걸 갖다가 굉장히 새롭게 이야기를 하니까 그럼 대부분 사람들이 이걸 이제 제대로 알면 이원 또래이 그죠? 그 평소에 우리가 하는 얘기를 왜 이런 이따위로 그죠? 틀린 말은 아닌데 왜 이렇게 예, 그죠? 이 또라이 같은 이런 이야기를 하냐 좀 재밌게 말하면 그렇게 되는 거예요, 그죠? 근데 이제 학술적인 또 영어라는 어떻게 보면 권위가 들어가니까 읽으면 좀 쫄리죠, 그죠? 근데 그게 아니고 굉장히 유쾌하게, 왜냐하면 그런 사람들이 평생 자기 공부한 거를 자기 깨달음을 쓴 양반들이 보면 상당히 유쾌하죠. 그래서 그 유쾌한 말로, 야, 나 이 정도로 이제 굉장히 진부하고 우리가 그 당연하다고 느끼는 어떤 루틴을 난 이렇게 새롭게 볼 수 있어가 되거든요. 그러면 어떻게 돼요? 그거 굉장히 그 창의력이 일어난단 말입니다. 그죠? 그래서 그런 문장들이거든요. 그래서 저는 제일 마지막을 읽으면 좋은 이유가 처음에 같은 얘기지만 굉장히 생경스러울 수 있어요. 그래서 그 말을 이렇게 말하고 이렇게 말해서 그래서 결국에는 이 말이거든이거든요. 그래서 얼마나 하면 이 말이거든이면 이게 그 뭐다? 뭔가 비밀을 유지할 수 없다는 말은 감출 수가 없다는 말이겠죠. 그러니까 노라는 말을 제가 빨갛게 칠하게 되면 여기는 뭐예요? difficult가 노하고 같겠죠. 그리고 여기 보면 죽을 수밖에 없는 존재는 인간이면 그 인간이 인간이잖아. 그죠? 그대로 나오잖아요. 그러면 인간이 주어면 동사는 그러니까 투부정사의 의미상 주어는 for somebody니까 맞잖아. 그죠? 그러면 그러니까 keep secret 하는 걸 conceal 감출 수가 어렵다는 거는 당연한 일이다니까 이거 다 아니에요? 그죠? 그래서 이제 아까 31번 같은 경우도 원래는 이렇게 제일 마지막을 보면 답이 되는데 이게 rather than으로 나오니까 이게 아니거든이니까 조금 망설여 가지고 한 번 더
확인 작업하니까 사실 맞은 건데 구체적인 이야기를 어떤 추상적인 워딩으로 바꾼 이야기라면 32번은 그냥 그대로 답이 되네요. 그죠? 자, 어떻습니까? 그래서 제가 제일 마지막을 보면 웬만하면 답이다라는 이야기도 하고 그리고 제일 어려운 문장 네개를 지금 진행하는 거니까 그리고 이제 먼저 이렇게 한번 보고 처음부터 끝까지 읽으시면 상당히 좀 재밌지 않을까. 근데 이제 31번 같은 경우는 한번 보고 싶을 텐데 32번 어때요? 제가 이렇게 미리 말해 놓으니까 읽을 수 있을지 모르겠는데 읽고 싶지 않을 수도 있지만 같은 이야기를 반복하는 걸 한번 확인해 보세요. 이해가시죠? 그죠? 그러면 좀 재밌게 공부할 수 있지 않을까 싶습니다. 제가 도움이 되기를 바라는 마음인데 제 수업 때문에 오히려 읽기 싫어서 이게 다 그대로 나오네 이러면 안 될 것 같아서 일부러 좀 늦게 올리는 것도 있는데 이번엔 너무 어려워가지고 이제 이렇게 하면 오히려 더 도움이 되지 않을까 싶어서 먼저 한번 올려봅니다. 편집 안 하고 그대로 올리니까 좀 약간 헉홀한 어떤 그런 모멘트가 있더라도 그러니까 약간 어색한 게 있더라도 좀 그 이해해 주세요. 자, 그다음에 33번도 마찬가지입니다. 요게 8이거든요. 근데 이제 이게 5월 모의고사는 그 1위였잖아. 그죠? 자, 이것도 이제 보면은 여기에 이야기가 나오는데 이거는요. 제일 마지막에 읽으면 나오긴 해요. 왜냐하면 같은 이야기가 계속 반복이 되는 건 맞아요. 요 얘기가 계속 반복이 된단 말입니다. 그죠? 그렇죠. 그죠? 그게 뭔 말인가 하면 이거예요. 음, 감정에 끄달리면, 인식이 편견, 그러니까 인식을 제대로 그러니까 세상 사물을 제대로 볼 수 없다라는 얘기죠. 감정에 끄달리면, 인식이 왜곡되거나 편향될 수 있다. 더 편향되어지죠. 그 얘기를 계속 강조하는 겁니다. 이렇게, 그죠? 한번 보세요. 그런 겁니다. 그래서 그럼 요 얘기를 딱 보자마자 그 말이네라고 하고 딱 봤을 때 보세요. 이거 보세요. 이래 되죠. More affected one 그 is가 되죠. 그죠? 그러니까 사람이 요게 affect라고 읽으면 감정이나 정서가 되고요. 또는 이제 동사로 쓰면 이제 감정에 의해서 영향을 받으니 되는 거죠. 뭐 때문에 네가 그걸 할 수 있느냐? 요 단어의 근거를 그냥 영향받다가 아니고 감정에 영향받는 근거를 여기서 제가 찾았거든요. 그러니까 지금 제일 마지막을 보고 왜 동의 반복이니까 그죠? 그래서 이렇게 해서 이렇게 되니까 감정에 끄달릴수록 편견이 된다는데 그 선지를 보니까 편견이 된다가 없어요. 없는 거야. 그렇죠, 그죠? 그리고 요 얘기는 편견이 아니죠. The way it is나 the way they are은 뭔가 하면 그들이 존재하는 방식이거든요. is는 뭐예요? 객관적인 상태로 존재하다라는 이야기입니다. 그게 있는 그대로의 방식의 세상을 볼 수 없죠. 그러니까 이 자체가 이게 수능 구조에서는 말이 안 됩니다. 그 지금 제가 내용을 자꾸 말씀을 드리는데 우리 인간은 객관이라는 것이 없고 주관만 오직 주관만 존재한다. 그리고 그 주관이 그러니까 객관에 의해서 그 주관이 좀 더 이렇게 확장되어지지만 그럼에도 어 아직까지는 주관이죠. 그리고 이제 객관적인 물 자체를 갖다가 본다는 것 자체가 에너지가 너무 들죠. 그죠? 어떻게 보면 신만이 할 수 있는 뭐 그런 그렇죠. 그러니까 이걸 있는 그대로 볼 수가 사실은 없는 거기 때문에 이건 답이 안 되고요. 그러니까 우리가 감정이 끄달리면 끄달릴수록 뭔가 편견적인 이야기가 못 찾겠는 거예요. 그렇죠. 그리고 이거는 이게 다른 이모션이 덜 천천히 이것도 웃기죠, 그죠? 그러니까 빠르게 덜 천천히란 말은 빠르게인데 우리 한국말로 빠르게를 덜 천천히라고 얘기하지 않잖아, 그죠? 근데 이제 미국 말은 그러니까 이제 영어는 이런 개념은 요거는 좀 아니지만은 그 좀 뭐랄까 이렇게 쓰는 경우가 있긴 해요. 그러니까 이거는 아니에요. 이거는 좀 그죠, 그죠? 덜 천천히 이거는 좀 너무 막한 것 같고, 그죠? 좀 빠르게라는 뜻인데 이거는 말이 안 되는 거고. 그래서 이제 일단 4번, 5번을 제끼고 1, 2, 3번을 봤더니만 이게 감정에 끄달리면 더 편견스러워진다는 이야기를 내가 못 찾겠는 거예요. 근데 이제 무슨 얘기가 나오는가 하면 이제 차이점과 유사성이 이렇게 나오는 거예요. 그죠?
유사성과 차이점 이렇게 볼까요? 여기는 유사성이 이렇게 나오네요. 그러면 유사성이 두 개 나오고 차이점이 하나 나오니까 유사성이 좀 더, 중요한 말이 아닐까? 자, 다시. 여러분, 저 찍기도 가르쳐 드리고, 그리고 이제 그 여기에 대한 어떤 철학적 함의도 말씀을 드린다 그랬죠. 그죠? 그래서 재미를 더한 강의라고 말씀을 드리는 겁니다. 따박따박 영차영차 하나씩 하나씩 하지 않습니다. 그거는 여러분이 해야 됩니다. 그죠? 공부하시는 분이 하시는 거고, 그 공부하시는 분이 하시는 그 아름답고 재밌는 행위를 제가 뺏으면 안 되죠. 그죠? 그러니까 저는 선생이고 가이드니까 재밌고 또 다르게 보는 시각. 그죠? 우리 인간의 패턴이 환경에 따라 움직이니까 이러한 환경 조건에서는 그리고 왜 동의어 반복하는 그런 서양의 문화권에서는 이렇게 짧은 글을 이야기할 때는 웬만하면 제일 마지막에 무게가 실린다. 그쵸? 맞잖아. 그러니까 무게가 실리는 말이고, 근데, 같은 근데, 이래 나온단 말이에요. 그럼 이것도 같은 얘기고, 그럼 이 difference와 similarity라는 표현이 여기 처음에 나온단 말이에요. 그죠? 그럼 이건 뭐예요? 차이점이나 유사성을 비교함으로써 우리의 어떤, 센스 올간 같은 경우는 이제 우리가 뭐야, 시각, 청각, 뭐, 미각, 뭐 이런 것들이죠. 이게 기능하는 데 있어서, 그 기능하는 가운데, 이 감정이라는 것이 이 사람을 갖다가 뭐합니까? 뒷선이 분별하는 거죠. 그죠? 좀 더 이제 이 사물을 갖다가 inaccurate니까 뭐 보세요. 이 말이 결국에는 그렇죠. 같은 얘기가 반복되잖아요. 이렇게. 그렇죠. 그러니까 요 얘기를 찾아야 되는데 그 말이 없단 말입니다. 그러면 이제 어떻게 하느냐? 처음부터 읽지 마시고요. 이렇게 하는 겁니다. 나왔잖아, 뭐가. 이렇게 나왔는데 이거는 감각기관에 관련된 이게 뭐 유사성과 차이점이니까 유사성과 차이점이 나오니 유사성과 차이점을 찾아보는 거예요. 근데 답이 차이점보다는 유사성이 두 개가 더 나왔으니 그리고 이건 차이점이고 다른이라는 이거 다른 이모션이니까 이거는 좀 다르지 이건 좀, 이거 말이 안 되는 거고 좀 웃기는 거였기 때문에 치웠고 이건 말이 안 되는 거니까 좀 보니까 유사성과 차이점 중에서 유사성이 이거 딱 보고 이제 제가 설명해서 그렇지 이 수능 고인물들 또는 제가 하락한 대로 한다면 유사성 그럼 유사성이 나오겠네? 라고 근데 여기 유사성과 차이점 그럼 유사성을 먼저 찾을 가능성이 크죠. 물론 차이점이 나온다면 제가 약간의 뭐랄까 이게 편견이 있을 수가 있는 건데 이제 그 원래 본다면 요걸 좀 더 무게를 실어야 되지 않을까라고 설명을 드리는 건데 요 디퍼런스와 시밀래리티를 찾는 거죠. 그게 하나 찾았고요. 또 한번 위로가 찾아보니까 여기 있는 거예요. 시밀래리티가 있죠? 자, 그러면 보세요. 시밀래리티가 같단 말입니다. 그럼 이렇게 선정했다고요. 자, 제가 지금 설명해서 그렇지 어떻게 하는지 아시겠죠? 제일 마지막을 읽어서 이 전체 문장의 함의를 봤단 말입니다. 그리고 이거 내국이 있어야 되는데 내가 맨날 얘기하는 거죠. 그죠? 우리의 감정이라는 것이 세상을 보는 하나의 척도고 이성적으로 보지 못하죠. 그리고 이제 고급 감정인 인의 예지가 있고요. 저급한 감정인 희노애락이 있는 게 이제 우리 한국이나 동양에서 이 감성에 관련돼서 이제 공부한 거고 우리 서양 양반들은 아직 감성에 관련돼서 뭔가 우리가 이렇게 고급 감성이 있는 것 같은데 이 이성보다 좀 더 우월한 것 같은데 정확하게 못 찾고 있는 그런 이야기들이 좀 많이 나와요. 이게 저는 이제 문사위 문제를 봤을 때 그걸 갖다 이제 동양인이니까 동양인의 어떤 강점이 있을 거 아니에요. 그 이걸 같이 얘기를 드리면 상당히 이제 서양 분들이 이렇게 평생 동안 그 인간의 어떤 품성에 관련된 감성 이야기를 할 때마다 그 도움이 되잖아요. 그죠? 되게 재밌고, 그죠? 읽힐 수 있죠? 자, 근데 뭐 이게 중요한 게 아니고 지금은 감정이 우리가 세상을 보는 어떤 그 방식을 갖다가 왜곡시킨다라는 이런 얘기가 나오니까 근데 이제 그 얘기가 시밀레리티나 디퍼런스로 나오니까 그걸 내가 역으로 찾은 거예요. 근데 이거는 답이 아닌 것 같고 그래서 찾아보니까 시밀레리티가 나오는데 스몰이 나온단 말이에요. 자, 그럼 이게 밑줄 거 볼게요. 스몰. 그럼 스몰이란 표현이 약간 시밀레리티 위에 있나 하면 레스가 스몰 아니에요? 어? 잠깐만. 그러면 쭉 보면 the thing 나오죠. the thing one is back to see죠. 그러면 사람이 one은 이제 사람이죠. 사람이 보려고 하는 예상하는 그러니까 이미 뭐다 그 편향에 의해서
나는 이제 이걸 예상하죠. 세상은 왼쪽이야. 그러면 왼쪽밖에 안 보이고, 오른쪽이 하면 오른쪽밖에 안 보이죠. 그래서 수능하는 친구들은 왼쪽, 오른쪽에 이 뭐랄까, 이 균형을 잘 잡아야 돼요. 그죠? 그러니까 우리가 보고 싶은 건 보는 어떤 띵이잖아요. 그러면 여기 더 띵이 나온단 말이에요. 그죠? 맞잖아. 더 띵이 뭐뭐인 듯하게 보이잖아요. 그럼 이거 뭐뭐인 듯하게 보이는 거를 또 이거를 색깔을 녹색으로 할까요? 그럼 녹색으로 이렇게 잡으면 아까 inaccurate가 녹색 맞잖아요. 바이어스도 이게 다 녹색이잖아요. 뭔가 보여지는 것도 있잖아요. 그죠? 보여지는 것. 그럼 이걸 다른 말로 misidentification이 되는 거겠죠. 그럼 이건 편향이 되는 거겠죠. 그럼 이게 편향이구나. 편향을 하는 데 있어서 덜 similarity를 나오면 이게 무슨 말인가 어려울 수 있죠. 그죠? 그래서 제가 좀 말씀드리면 이런 게 있잖아요. 그러니까 이 급쟁이는 적을 보고 왜 사랑하는 사람들은 뭐 욕망을 본다 이런 얘기가 있듯이 왜 내가 한쪽으로 치우치면은 아까 얘기했죠. 그러니까 위쪽으로 치우치면 약간의 위에 말이 비슷한 말이 덜 나오더라도 이게 뭐예요? 그러니까 뭔 말인지 이해가시죠? 그죠? 약간 덜한 약간만 비슷한 게 나오더라도 이걸 갖다가 어떻게 한다? 어떻게 이끌죠? 이기다라고 편측하게 나오는 거죠. 그렇죠? 그러니까 상당히 문제를 잘 내신 거예요. 그렇죠. 근데 이제 제가 이제 제일 마지막을 읽어서 하니까 제일 마지막을 읽어서 당연히 그 얘기인데 그 얘기를 찾으려니까 워딩이 없는 거야. 그지? 없으니까 말 안 되는 거 일단 크게 두 개 제끼고 여기에 보니까 비슷한 단어가 반복되어지는 게 similarity와 difference라서 그 역으로 거꾸로 찾았어요. 그러고 보니까 와 답이 이건데 그러면 이제 제가 답을 찾은 거는 요 문장이죠. 요 문장이 그러면 이 문장이고, 그리고 이 문장은 다른 말로 이 계속 같은 얘기를 반복하는 거죠. 하는데 상당히 고급스럽게 얘기했다. 그죠? 그러니까 뭐다? 이제 감정이 끄달릴수록 우리는 세상을 왜곡하게 본다. 세상을 왜곡하게 본다는 말을 덜 비슷한 것이 사물이 이렇게 뭐뭐처럼 보여지도록 요구한다. 근데 이제 그게 말이 되죠. 근데 이게 뭐다? 그러니까 이런 거잖아요. 약간만 트리거를 주더라도 왜 왼쪽에서 오른쪽으로 또는 오른쪽에서 왼쪽으로 치우치면 그 트리거를 보면 이걸 좀 더 제대로 관찰하지 않고 자기 생각에 보는 것만 보게 되니까 더 크게 보이는 거죠. 그죠? 왜곡되어 보이시는 거를 이렇게 표현하는 거죠. 상당히 어렵죠. 그렇죠? 그래서 이런 공부를 좀 하신 분들은 철학적인 이야기를 좀 하신 분들은 수능이 왜 이리 아름답노 이래 느껴집니다. 그죠? 그리고 아까 뭐죠? 이제 뭐 이제 편측으로 또 왜곡되게 보인다는 표현이 이거 그대로 또 왜곡되게 지금 방금 요 위에 좀 봤어요. 이모션 같은 경우는 사람을 디스포즈란 표현이 이게 포즈 이제 자세를 그러니까 약간 옆으로 이게 옮기는 건데 어떻게 옮기는 거뭐 그 위치를 좀 잘못된 방향으로 근데 꼭 그런 것도 아니죠. 그죠? 근데 일단 위치를 원래 있는 위치에서 다른 방향으로 좀 배치를 하는 거죠. 그게 그거예요. 그러니까 왜 퍼스펙티브라는 게 원근법이 되잖아요. 그게 왜 그런가 하면 원근법이 되는데 그 원근법이 뭐예요? 내가 어떤 위치에 있느냐에 따라서 사물이 달리 보이잖아요. 그럼 디스포저라는 이 표현도 이게 어떤 측면이 있어서 그죠? 내가 어떤 장소에 있도록 하게 되고 좌측이나 우측이나 위쪽이나 아래쪽에 있게 해서 사람들로 하여금 굉장히 디스토티드 웨이로 보인다라는 이야기잖아요. 그죠? 그래서 이제 어떤 특정한 개념을 알고 모르고에 따라서 수능 문장이 읽히고 안 읽히고 해요. 그래서 제가 수능 문장 평가원에서 워딩을 쓸 때 이렇게 써야지 학생들이 이해가 되는데 저렇게 쓰면은 학생들이 이해가 안 된다라고 제가 계속 그것도 고발을 하고 있거든요. 네, 그렇습니다. 그래서 두 가지 측면을 다 말씀을 드리고, 그럼 이제 제 강의를 들으시면 처음에야 이제 영생사 이렇게 세밀하게 처음부터 끝까지 이제 해석을 안 하니까 이 뭐고이라고 하겠지만, 같이 공부해 보시면 아시겠지만 굉장히 재미가 있을 거예요. 자, 그렇습니다. 자, 그러면 34번 넘어가겠습니다. 34번이 1위죠. 자, 요거는 제가 블로그에 올리려고 미리 한번 작성해 봤습니다. 자, 그 다음에 34번이 1위인데, 와, 이거 되게 어려웠어요. 근데, 어렵다기보다도,
이걸 어떻게 설명해야 되죠? 자, 제가 맨날 이제 우리 친구들한테 설명을 하는 건데, 뭐, 그럼에도, 가만히 있어봐. 이거는 제가 또 카톡에 자꾸 오고 하니까, 이거는 여러분들 따로 빼가지고 다시 설명을 드릴게요. 이거 되게 중요하기 때문에 이것만 하더라도, 저기 좀 시간이 많이 걸립니다. 자, 그래서 일단은 여기까지 설명하고요. 34분은 따로 다시 하나 만들게요. 자, 일단은 빅한 참 어려웠죠. 그러나 풀만하죠. 34분도 제 강의를 들으면 되게 풀만할 겁니다. 그리고 다 앞으로 이런 개념이 나오면, 틀릴 수가 없을 겁니다. 이게 물론 제 생각이죠. 제 주장이죠. 자, 그러면 34번 좀 이따 바로 올릴게요. 일단 여기까지 수업 끝.